드라이버로 장자 패기 샷으로 빵, 빵, 빵. 힘 빼고. 요거는 살짝 왼쪽으로 쳐야 되겠네요. 81에 7이니까 85 정도만 보고. 어이구야, 내리막이네. 내리막 퍼트구나. 나도 이글님 퍼팅할 차례입니다. 세컵. 수으로 3컵 받습니다. 요즘 몇 발을 잘 안 쳐서 감이 없지 싶습니다. 세다. 나도 이글님 퍼팅할 차례입니다. 풀컵 왼쪽으로 3컵 받습니다. 바로 시작했네요. 원래 첫 번 홀은 버디로 출발해야 했는데 아쉽습니다. 파5 447m 투혼 가능한 거리네요. 자, 그러면은 나도 이글님 수행할 차례입니다. 오른쪽으로 휘어진 3회 맞바람이라서 조금 파5입니다. 바람 감안하시고 준비되면 시작하세요. 240은 좀 쳐줘야 되는데. 우와, 굿샷. 240 가라. 어이. 나도 이글님 수행할 차례입니다. 바람 방향 확인하시고 시작하시면 됩니다. 투어는 좀 어렵겠습니다. 이게 제가 딱 거리가 장접배기로 Fairway. 나도 이글님 수행할 차례입니다. 풀컵 앞쪽에 오르막 경사했습니다. 웨지는 30m 안쪽은 좀 짧게 잡고요. 컨택 위주로만. 나도 이글님 퍼팅할 차례입니다. 우측으로 3컵 받습니다. Concede. 탈승타입니다. 수고하셨습니다. 진짜 퍼터는 너무 어렵습니다. 퍼터는 진짜 어려워서 감당이 안 됩니다. 감당이. 나도 이글님 수행할 차례입니다. 이번 홀은 171m 거리의 파3 홀입니다. 바람 감안하시고 준비되면 시작하세요. 6번 아이언으로 레디. 6번 아이언으로 탄도를 좀 낮게 해서 쳐볼게요.
우측으로 턱 받습니다. 와, 자꾸 당기네. Concede. 아, 우측 반다고 봤는데. 아, 정말. 버디 2개를 그냥 놓쳤습니다. 이러면 되겠습니까? 여러분. 진짜 퍼터는 감이 없어요. 나도 수행할 차례입니다. 지금 치신 홀은 3대 1 미터 거리의 팝홀입니다. 뒷바람이 불어서 이런 거는 어차피 전장이 짧으니까 무리하지 않게 살려고만 치도록 할게요. 가볍게 투. 나도 이글님 수행할 차례입니다. 하나, 둘, 하나, 둘. 몸하고 같이 돈다는 느낌으로. 아유, 뭐하냐. Rough. 멀리건 한 개 남은 거 쓰겠습니다. 다 써버리고. 나도 이글님 수행할 차례입니다. 멀리건 사용. 나도 이글님 수행할 차례입니다. Ready. 몸하고 같이. 자꾸 왼쪽이 떨어져야 된다. 오른쪽 떨어진다. 그죠? 우측으로 자꾸 방향각이 우측으로 나도 떨어지네. 이글님 커팅할 차례입니다. Ready. Birdie chance. 턱 우측으로 4컵 받습니다. 허이. 너무 많이 보고, 너무 적게 보고. 이러다가 그냥 올파하는 거 아닌가 모르겠습니다. 그래도 오늘은 나도 이글님 수행할 드라이버 잡고 왼쪽으로 휘어진 3대 아이언 29 잡고 하는 미터 거리의 거니까. 팝홀입니다. 바람 방향 확인하시고 슛하시면 됩니다. 이것도 원원이 안 되니까 굳이 무리할 필요 없죠. 보자. 119, 나도 90, 이글님 100 쳐야 수행할 되네. 차례입니다. 바람 감안하시고 준비되면 슛하세요. 볼의 위치를 확인해 주세요. Ready. 응? 야. Apron. 나도 이글님 커팅할 차례입니다. Birdie chance. 우측으로 클럽 반 받습니다. 내리막 감안하세요. 이러다가 진짜 올파 하겠습니다. 그냥 올파 해버릴까? 나도 이글님 수행할 차례입니다.
아, 살짝 열렸어. 나누기를 수행할 올리면 버디네요. 이거는 올리면 버디. 컨시드 가라. 첫 버디. 감사합니다. 나누기를 수행할 차례입니다. 137, 이번에 치실 홀은 135. 124m 거리의 파3 홀입니다. 뒤편에서 바람이 불기 때문에 거리가 조금 더 나올 수 있습니다. 오르막이니까 135, 137. 다 봐도 되겠습니다. 오르막은 짧게 떨어지니까 그냥 깊게 다 보고. 숏 아이언도 붙이고. 들어가. Concede. Replay. 장자. 식습관을 바꿀 수 없다면 소화제를 바꾸세요. It's okay. 크리스탈 슈퍼젤. 장자. 나누기를 수행할 차례입니다. 이번 홀은 370m 거리의 파4홀입니다. 오른쪽에서 부는 바람이라 왼쪽으로 휘어질 수 있습니다. 참고하세요. 빼고 장자. 우와, 굿샷. 나누기를 수행할 차례입니다. 바람 방향 확인하시고 슛하시면 됩니다. 똑같이 9번으로 아까처럼만 치면 되겠네요. 툭. 자, 파3다 생각을 하고. 응? 나이스. 나누기를 퍼팅할 차례입니다. 우측 한컵 지금 세 번째 나왔습니다. 네, 우측으로 톡 왔습니다. 이번에는 넣도록 하겠습니다. Concede. 제가 우측 덜 번호가요? 분명 한컵 봤다고 생각했는데. 나누기를 수행할 차례입니다. 뒷바람에 이번에 치실 홀은 408m 거리의 이건 파5홀입니다. 뒷바람이 불어서 한 68 정도만 치면 한 120, 130 남겠네요. 편안하게. 힙으로 인해서 힙턴, 장잡배기. 아, 끝에 오르막이구나. 내려갔다 올라가네. 에이, 이럴 줄 알았으면. 뒤편에서 바람이 불기 때문에 거리가 많이 나올 수 있습니다. 20을 다 참고하세요. 봐야 되니까. 167인데. 뒷바람 167. 아, 7번.
7번 잡을까요? 7번 세게. 7번 풀스윙 하겠습니다. 왜냐면 뒷바람이 좀 있어서. Ready. 7번. 그리고 우리야. 스톱. 됐어. 나비를 퍼팅할 차례입니다. 파5였네. 우와. 홀컵 좌측으로 공 하나 정도 보시면 됩니다. 공 하나. 하나 봤어. 하나 봤어. 봤어. 그렇죠. 이걸 해야 되는 상황에서 이거를 못했습니다. 이런. 하고 싶은 건 하고 사자. 그 시작은 통증을 해내는 것보다 해내는 캡탑터 한더. 아침은 주로 커피로 때우는 식. 스트레스는 매운 걸로 푸는 식. 그런 식으로 할 거. 회스타일 식습관을 바꾸서. 그래도 전체적으로 장자패기 샷을 하면서 내가 몸을 안 쓰고요. 힙턴의 양을 해서 자연스럽게 이것만 내리니까 아이언 컨택들이 좀 많이 좋아졌어요. 그러니까 정확성이 좀 많이, 물론 아마추어니까 뒷땅도 치고 하지만 그래도 큰 미스가 나진 않는다. 자, 후반홀 한번 쳐보도록 하겠습니다. 나비를 수행할 차례입니다. 왼쪽은 왼쪽으로 떨어지면 좋겠죠. 떨어져도 왼쪽으로 떨어지는 게 좋으니까 살 확률이 있으니까 올려서 놓고 힘 빼고 툭. 나비를 수행할 차례입니다. Ready. 벙커를 조심하세요. 맞바람이라서 조심하세요. 저기 딱 벙커 전까지 가겠네요. 힘 빼고 탑 컨택 위주로. 어휴, 벙커 빠질 뻔했습니다. 벙커 빠질 뻔했습니다. 나비를 수행할 차례입니다. 근처만 가도 이 버디 할 수 있는 찬스 나니까 43. 들어가자. 전체적으로 드라이버도 그렇고 장자패기 샷을 치고 난 뒤에는 아무것도 안 하죠. 그냥 장자패기 탕 치니까 치고 난 뒤에 바디만 돌아주면 팔은 딸려가니까 신경 안 쓰셔도 됩니다. 스트레스 바람하면 오른쪽으로 피우실 것 같습니다. 참고하세요. 힘 빼고 우와, 굿샷. 나비를 수행할 차례입니다.
감안하시고 준비되면 시작. 94m. 아까 전에 짧게 쳤는데 100m 떨어졌으니까 딱 95m만 50도로 하프 스윙으로 탁 끊어치겠습니다. 레디. 더 가야 돼. 나도 이글 퍼팅할 차례입니다. 오른쪽으로 3컵 받습니다. 10m는 쳐야 되네요. 3컵. 진짜 퍼터 연습 좀 많이 해야 되겠습니다. 와, 이거는 지금 퍼터 버디 10m 안쪽 버디 놓친 것만 한 4-5개 되죠. 이러면 제가 실력이 안 나도 되는데. 이글 스윙할 차례입니다. 121m 거리에 내리막은 저는 반만 봅니다. 8m. 그러면은 거리가 좀더 113. 113에 뒷바람 7m니까 100m 쪽에 뒷바람 7m 다 보진 않으니까 113에 110, 105에서 110 정도만 보고 50도로 장작으로 하나, 둘. 설게 맞았어요. 바보야. 이 됐다. 얕게 맞아버렸어요. 나도 이글 퍼팅할 차례입니다. 레디. 저는 똑바로 봤습니다. 제 퍼터가 문제가네. 제 퍼터. 똑바로도 못 넣어. 야, 지금 하나 4개 놓쳤다 쳐도 구웠는데, 팔았는데, 스윙할 차례입니다. 아깝습니다. 이게, 385m 거리에 팝볼입니다. 저 같은 경우는 약간 드로우 구질이잖아요. 그래서, 확실히 왼쪽으로 좀 감겨도 바람이 이렇게 치니까 여기 떨어질 수 있다 생각에 저는 이걸로 쳐볼게요. 그러니까 조금 약간 좀 과감하게 헤드를 빨리 보낸다는 느낌으로 장작을 빨리 보낸다는 느낌으로 넘어가야 돼. 그렇지. 이렇게 느낌으로 치면 괜찮았을 것 같아서 이렇게 한번 쳐봤습니다. 나도 이글 스윙할 차례입니다. 이것도 아까랑 비슷한 상황인데 내리막 9를 보면 107에 뒷바람이니까 105m만 친다는 느낌으로 살짝 키로 상관없네요. 어쨌든 근데 오르막이 좋으니까 105만 친다는 느낌으로 굿샷. 나도 이글 퍼팅할 차례입니다. 좌측으로 4컵 받습니다. 어이. 와 진짜 죄송합니다. 여기서 죄송합니다. 안 맞네. 안 맞아. 퍼터 안 맞네. 식습관을 바꿀 수 없다면 소화제를 바꾸세요. It's okay. 베스탈 슈퍼젤. 나도 이글 스윙할 차례입니다. 오늘 우측을 우측 바람이 우측이니까 13m 거리에 팝볼입니다. 전장이 짧을 때는 편안하게 치는 게 추천드립니다. 괜히 세게 쳐갖고 죽을 수 있으니까 안 죽을 정도로만 편안하게.
나도이글님 수행할 차례입니다. ready, 그러면은 110에 110 보면 되겠네요. 105, 110. 그럼 아까처럼 30, 볼스피 37 정도? 잘라요. 아, 37을 쳤어야 되는데 36을 쳐갖고 조금 짧았습니다. 확인할 차례입니다. 우측 4컵. 풀컵 오른쪽으로. 근데 사실은 오르막 감안하세요. 10m 안쪽은 다 넣어야 되는데 좀 심각합니다. 아, 대회 모드 오랜만에 두 자릿수 할 수 있었는데 퍼터가 확실하게 안 되네. 퍼터 연습 좀 더 하겠어. 자, 이제 15, 16, 17, 18 4개 남았으니까 조금 더 집중해서 한번 쳐볼게요. 가볍게 투. 굳이 멀리 보낼 필요 없다. 전장이 짧으니까. 페어웨이가 짧으니까 살아야 된다. 컨택 위주로. 어이. 나도이글님 수행할 차례입니다. 엉커. ready, 9, 9, 18. 108. 맞바람. 110. 피칭으로 가볍게 치면 될 것 같습니다. 나이스 아웃. 나도이글님 확인할 차례입니다. 좋아. 2컵 보고 치겠어. 수으로 컵 반 받습니다. 반컵을 더 봐야 되는 느낌상. 제가 확실히 퍼트할 때 좀 당기는가 봅니다. 아, 이제 후반에 조금 잘 맞네. 결국 연습, 결국 GDR. 잘 맞네요, 후반에. 120. 나도이글님 수행할 차례입니다. 여기는 128m 거리의 파3홀입니다. 바람 방향 확인하시고 샷하시면 됩니다. 피칭으로 치면 되겠습니다. 짧다. 더 가라. 됐어. 나도이글님 확인할 차례입니다. 좌측 끝. 컵 좌측 끝부분 받습니다. 십칠 번 2개 홀 남았습니다. 458. 좋아. 458이면 어떻게 되죠? 내리막인가요? 나도이글님 수행할 차례입니다. 오르막 내리막이네. 홀은 458m 거리의 야, 요거. 파5홀입니다. 근데 너무 감안하시고 준비되면 샷하세요. 야, 너무 빡셉니다. 와, 이게 왼쪽으로 쳐야 되는데 투혼 하려면 해저드에 빠지면 안 되는데 투혼 공략하겠습니다. 투혼. 그냥 투혼 공략으로 가는 게 나을 것 같습니다. 나도이글님 수행할 차례입니다. 잠시만요. 바람 방향 확인하시고
하시고 제가 유틸을 진짜 안 쓰거든요. 4번 유틸인데 3번과 드라이빙 아이언과 거리가 똑같아요. 그래서 요거 왠지 탄도를 올리면 바람 따라 갈 것 같아서 한번 쳐볼게요. 춥더라도 한번 그냥 해보겠습니다. 유틸도 똑같아요. 그렇지, 바람 타고 가라. 킥 스탑. 오, 나도 이글 님 퍼팅할 차례입니다. 오, 똑바로 이글 가겠습니다. 콕콕 바로 보시겠습니다. 드디어 이걸 한번 하고 갑니다. 야, 이게 진짜 오늘 퍼터만 조금 이제 좀 여기 센서에 좀 감 잡혀갖고 했는데, 안 그랬으면 오늘 투언더 두 자릿수 언더 치고 가는데 아쉽네요. 그래도 샷이 좀 많이 좋아지니까 나도 이글 님 수행할 차례입니다. 만족합니다. 왼쪽으로 휘어진 200. 벙커를 조심하세요. 어차피 절로는 넘어가진 않으니까 우비 지역입니다. 역시 안전하게 우비 지역입니다. 안전하게 치고 가겠습니다. 빵. Fairway. 봅시다. 나도 이글 님 수행할 차례입니다. 43 치면 되겠네요. 아까처럼 Ready. 느낌을 43 치자. 여기 43이니까 마지막을 버디로 가야 되는데 이글 님 퍼팅할 차례입니다. 한 컵 반. 그러면 좌측은 반 컵 보고 한 컵만 보고 쳐볼게요. 아무튼 여기까지입니다. 그래도 전체적으로 샷이 좀 많이 돌아왔죠? 아이언도 그렇고 오늘 뭐 컨시드 버디도 많이 했으니까 여러분들도 장작 패기샷 올린 상태에서 하체만 이용을 해서 그 양에 의해서 치는 연습을 좀 하시면 좋을 것 같습니다. 감사합니다.